ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ পাঠ্যপুথিত থকা পাঠ ভাৰতীয় সংগীত কি এক ঝলক, এইটো তোমালোকক অলপ বুজাই দিবলৈ চেষ্টা কৰিম। তোমালোকে মনোযোগেৰে শুনিবা। ভাৰতীয় সংগীত কি এক ঝলক মানে কি ক'ব বিচাৰিছে যে ভাৰতৰ যিবিলাক সংগীত আছে, ভাৰতত যিবিলাক বিভিন্ন ধৰণৰ সংগীত আছে বা সংগীতৰ লগত জড়িত বাদ্যযন্ত্ৰ আছে বা সংগীতৰ লগত জড়িত মানুহ আছে, সেইবিলাকৰ বিষয়ে চমুকৈ আলোচনা কৰিব বিচাৰিছে। এক ঝলক মানে চমুকৈ আলোচনা কৰা। সেইকাৰণে লিখিছে ভাৰতীয় সংগীত কি এক ঝলক, মানে ভাৰতত সংগীতৰ কেনেকুৱা গুৰুত্ব সেইটোৰ বিষয়ে অলপ আলোচনা কৰিব বিচাৰিছে। তো আহা আমি পাঠলৈ যাওঁ। दोपहर का समय था, কৈছে দুপৰীয়াৰ সময় আছিল। स्नेहा अपने कमरे में सहेली नेहा के साथ गीत सुन रही थी, কৈছে স্নেহা নামৰ এজনী ছোৱালী আছিল যিজনীয়ে তাইৰ বান্ধৱী স্নেহাৰ লগত নিজৰ কোঠালিত গান শুনি আছিল। इसी बीच संगीत की एक পৰিচিত ধুন सुनने को आई, আৰু সেইখিনি সময়তে সংগীতৰ এটা যেন আগতে শুনা পৰিচয় থকা সংগীতৰ এটা শব্দ শুনিবলৈ পালে। ধুন মানে আৱাজ শুনিবলৈ পালে। সংগীতটো আছিল দিল হুম হুম কৰে ঘবৰায়ে, ঘন গম গম কৰে গৰজায়ে, এক বুন্দ কভি পানী কি মেৰি আঁখিও সে বৰছায়ে, যিটো ভূপেন হাজৰিকাৰ গান হয়। যিটো আছিল দিল হুম হুম কৰে ঘবৰায়ে, এই গানটো শুনিবলৈ পাইছিলে। এই যে গীত কো সুনকৰ दोनों बड़ी खुश हुई, আৰু সেই গানটো শুনাৰ লগে লগে দুয়োৱে বহুত আনন্দিত হৈছিল। नेहा तपक से बोल उठी, स्नेहा क्या तुम जानती हो यह गाना किसका है? नेहाই তপককে মানে জলদি ঝটপটকে কৈ উঠিছিল যে স্নেহা তুমি এইটো জানানে যে এই গানটো কোনে গাইছিল? স্নেহাই কৈছিল हाँ क्यों नहीं, কৈছে কিয় নাজানিম। ইও ভাৰতীয় সংগীতকাৰ গীতকাৰ गायक तथा दादा साहेब फाल्के पुरस्कार विजेता हमारे असम के भूपेन हाजरिका जी का एक अन्यतम गीत है, কৈছে কিয় নাজানিম, এইখন হ'ল আমাৰ ভাৰতবৰ্ষৰ গীতকাৰ গায়ক তথা দাদা চাহেব ফাল্কে বঁটা বিজয়ী ডক্টৰ ভূপেন হাজৰিকা দেৱে গোৱা এটা অন্যতম গীত হয়। उन्होंने अपने गीतों के सुरों से असमिया में ही नहीं बल्कि बांग्ला और हिंदी भाषा में भी अपनी अलग पहचान बनाई है, কৈছে তেখেতে নিজৰ গানৰ সুৰত কেৱল অসমীয়া ভাষাতে নহয় বাংলা আৰু হিন্দী ভাষাতো বিভিন্ন ধৰণৰ গান গাই নিজৰ পৰিচয়টো দাঙি ধৰিবলৈ সক্ষম। यह भारतीय संगीत की दुनिया में मशहूर कलाकार लता मंगेशकर, किशोर कुमार, मोहम्मद रफ़ी आदि की तरह एक आदरणीय कलाकार है, কৈছে তেখেতে ভাৰতীয় সংগীতৰ দুনিয়াত বা পৃথিৱীত মশহুৰ যিবিলাক বিখ্যাত কলাকাৰ আছে যেনেকুৱা লতা মংগেশকাৰ, কিশোৰ কুমাৰ, মোহাম্মদ ৰফি আদিৰ নিচিনা এজন আদৰণীয় কলাকাৰ। नेहा फिर बोल उठी, नेहाই আকৌ কৈ উঠিলে तब तो तुम भारतीय संगीत के बारे में भी जरूर जानती होगी, কৈছে তেনেহ'লেতো তুমি চাগে ভাৰতীয় সংগীতৰ বিষয়েও অৱশ্যই জানিবা। स्नेहा ने कहा हाँ थोड़ा बहुत जानती हो, হয় অলপ চলপ গম পাওঁ। मैंने शास्त्रीय संगीत की शिक्षा भी ली है, মই শাস্ত্ৰীয় সংগীতৰ শিক্ষাও গ্ৰহণ কৰিছোঁ। क्या तुम भारतीय संगीत के बारे में नहीं जानती हो, কৈছে তুমি কি ভাৰতীয় সংগীতৰ বিষয়ে নাজানা নেকি? नेहा ने उत्तर दिया, তেতিয়া নেহাই কৈছিল नहीं মই নাজানো, मुझे इसके बारे में ज़्यादा जानकारी नहीं है, मोर এইটো সম্পৰ্কে বেছি জ্ঞান নাই, लेकिन संगीत मुझे बहुत पसंद है, কিন্তু মই সংগীত বহুত ভাল পাওঁ। बताओ न स्नेहा
इसकी शुरुआत कहाँ से और कैसे हुई কোৱা না স্নেহা তুমি যে ইয়াৰ আৰম্ভণি ক'ত আৰু কেনেকুৱাকৈ হৈছিল তো শুনো তেতিয়া স্নেহাই কৈছে তেনেহ'লে শুনা कलाओं में संगीत एक अन्यतम प्राचीन कला है কৈছে কলাৰ ভিতৰত संगीत এটা प्राचीनतम कला इस कला का विवेचन आचार्य भरतमुनि के नाट्यशास्त्र में मिलता है কৈছে এই কলাৰ বিবেচনা বা আলোচনা ভৰতমুনিৰ নাট্যশাস্ত্ৰ নামৰ যিটো গ্ৰন্থ আছিল সেইটোত পোৱা যায় इस कला का आधार ध्वनि है কৈছে এই কলাৰ মূল आधारটো হ'ল ধ্বনি शब्द आचार्य शारंगदेव के अनुसार गीतं वाद्यं तथा नृत्यं त्रयं संगीतमुच्चे কৈছে आचार्य शारंगदेवर मते गीतं वाद्यं तथा नृत्यं त्रयं संगीतमुच्चे माने एटुर अर्थটো হ'ল अर्थात गीत वाद्य और नृत्य इस तीनों कलाओं को एक साथ संगीत कहा जाता है কৈছে अर्थात एटुर अर्थটো হ'ল যে गीत वाद्य আৰু नृत्य এই তিনিটা कलाक एकेलगे संगीत বুলি কোৱা হয় गीत शब्द के साथ सम उपसर्ग मिलकर संगीत शब्द बना है কৈছে गीत शब्दৰ লগত सम उपसर्ग मिली संगीत शब्दটো হৈছে भारतीय परंपरा के अनुसार स्वर संगीत ही पहले स्थान में आता है কৈছে भारतीय परंपरार अनुसारे स्वर संगीते सबतকৈ प्रथमते आहे बाद में वाद्य और नृत्य का स्थान है কৈছে তাৰ ইয়াৰ পিছতে वाद्य और नृত্যৰ স্থানটো আছে संगीत में वाद्य का स्थान অতি महत्वपूर्ण है কৈছে संगीतত वाद्যৰ स्थानটো बहुतेই महत्वपूर्ण क्योंकि वाद्य ही गीत के सुर राग और लय को मधुर बनाते हैं কৈছে वाद्যটোৱে গানৰ যিটো সুৰ আছে ৰাগ আছে লয় আছে সেইবিলাকক আৰু মধুৰ বনায় वाद्य के बिना संगीत और नृत्य अधूरे है কৈছে वाद्যৰ बिना संगीत আৰু नृत्य আধুৰা আধা হৈ থাকে সম্পূৰ্ণ নহয় साधारणत संगीत में तबला हारमोनियम सितार सारंगी मृदंग खोल पखवाज वायोलिन तानपुरा बीना और बंसी आदि वाद्यों का व्यवहार होता है কৈছে সাধাৰণতে সংগীতত তবলা হাৰমোনিয়াম সিতাৰ তাৰপিছত সাৰংগী মৃদং খোল তাৰপিছত পখৱাজ ভায়োলিন তানপুৰা বীণা আৰু বাঁহী এইবিলাক খুবেই প্ৰয়োজন ব্যৱহাৰ হয় वैदिक युग में ही इसका श्री गणेश हुआ था কৈছে वैदिक अवस्थाते এইটোৰ आरंभनी হৈছিল श्री गणेश माने आरंभनी हुआ लेकिन 13वीं 14वीं सदियों में इसका परिवर्तन होने लगा किंतु 13वीं और 14वीं शताब्दीत ইয়াৰ परिवर्तन होबले धरिছিল मूलतः उत्तर भारत में मुगल शासन के दौरान भारतीय संगीत कला में बहुत परिवर्तन हुए हैं कि मूल रूपे उत्तर भारतत मुगলৰ যেতিয়া শাসন চলিছিল তেতিয়া भारतीय संगीत कलार बहुत परिवर्तन होबले धरिছিল क्योंकि मुगल बादशाह संगीत एवं राग को ज़्यादा महत्व देते हैं कारण मुगल बादशाहসকলে संगीत और रागटुक बहुत ही महत्वपूर्ण दिছিল उदाहरणस्वरूप अकबर के समय संगीतकार तानसेन ने संगीत की धारा को अलग बनाया उदाहरणर रूपत आमी कब पारो जे আকবৰৰ সময়ত আকবৰ যেতিয়া শাসনকাল চলিছিল সেই সময়ত সংগীতকাৰ तानसेन संगीतर धाराटुए अलग बेलेग बनाई दिছিল बाद में भारतीय संगीत पर ईरान फारस अरब आदि देशों के संगीत का भी प्रभाव पड़ा तार पिছত भारतीय संगीतत ईरान फारस माने फारसी अरब आदि देशरो संगीतर प्रभाव परिছিল इस तरह भारतीय संगीत की विकास और এনেকুৱাকৈ भारतीय संगीतर विकास হৈছিল नेहा ने स्नेहा की बात को आगे बढ़ाने के लिए फिर पूछा नेहाई स्नेहार कथाবিলাক আগত লৈ যোৱাৰ কাৰণে আকৌ সুধিছিল भारतीय संगीत की कितनी धाराएं है और क्या क्या है কৈছে भारतीय संगीतर की धारा আছে আৰু এটো কি इनका विकास कैसे हुआ है আৰু এইবিলাক এটোৰ বিকাশটো কেনেকুৱাকৈ হৈছে তো ইয়াৰ পিছত আমি যিকেইটা ধাৰা আছে
সেইকেইটাৰ বিকাশ কেনেকৈ হ'ল সেই বিষয়ে আলোচনা কৰিম নেক্সট ভিডিঅ'ত।